Media platform ពួកយោធាភូមិចាប់ផ្ដើមដើរប្លន់អ្នកស្រុកហើយមានសេចក្តីរាយការណ៍មួយបាននិយាយថាកងកម្លាំងសន្តិសុខមីយ៉ាន់ម៉ាបាននៅកំពុងដើរប្លន់អ្នកស្រុកយ៉ាងឡារឹកប្រជាជនក្នុងតំបន់បានរាយការណ៍មកថាកម្លាំងសន្តិសុខមីយ៉ាន់ម៉ាបានលួចទ្រព្យសម្បត្តិផ្ទាល់ខ្លួនដែលមានតម្លៃជិត20លានកយ៉ាន់ពីភូមិនានាក្នុងសង្កាត់ថ្វាត់ដែលមានទីតាំងស្ថិតនៅជាយក្រុងយ៉ាងកនកាលពីថ្ងៃទី18ខែមីនាកន្លងទៅថ្មីៗនេះពួកទាហាននិងប៉ូលីសមានព្រមដោយកំភ្លើងក្នុងដៃបានលួចយកប្រាក់មាសនិងគ្រឿងអលង្ការកាមេរ៉ានិងស្បៀងអាហារនៅតាមផ្ទះនានាដែលមានទីតាំងស្ថិតនៅភូមិផាយាគីនិងភូមិស៊ីភីកននៅក្នុងសង្កាត់ថ្វាន់នៅភូមិផាយាគីកងកម្លាំងសន្តិសុខបានលួចចូលផ្ទះរបស់អ្នកលក់កាមេរ៉ាមួយខ្នងពួកអ្នកស្រុកដែលរស់នៅទីនោះបានរាយការណ៍មកថាពួកគេបានបាត់ប្រាក់ចំនួន1លានកយ៉ាត់ដែលបានលាក់ទុកក្នុងទូដាក់អីវ៉ាន់រួមទាំងមានមាសមានតម្លៃជាង6លានកយ៉ាត់នេះបើគិតតាមទីផ្សារតម្លៃ iPad មួយគ្រឿងកាមេរ៉ាមួយគ្រឿងដែលមានតម្លៃប្រហែល2លានកយ៉ាត់និងនាឡិកាម៉ាកល្បីចំនួន2ផងដែរអ្នកខ្លះបាននិយាយថាពួកយោធាបានចូលមកក្នុងផ្ទះខ្ញុំហើយបានលួចយកការ៉េមស៊ីមិនត្រឹមតែប៉ុណ្ណោះពួកគេក៏បានលួចយកប្រអប់ទុកប្រាក់របស់ខ្ញុំដែលខ្ញុំបានសន្សំទុកលុយពីការលក់ការ៉េមទៅបានហើយក្នុងប្រអប់នោះក៏មានផ្ទុកលុយចំនួន10លានកយ៉ាត់ផងដែរវាមិនសមនឹងបាត់បង់ទ្រព្យសម្បត្តិរបស់យើងសោះបើសិនជាយើងទទួលបានលទ្ធិប្រជាធិបតេយ្យខ្ញុំមិនចង់បាត់បង់ទ្រព្យសម្បត្តិទាំងនេះដោយគ្មានហេតុផលទៀតនោះទេពួកប៉ូលីសក៏បានលួចយកស៊ីឡាំងគៀចក្រានគៀត្រីងៀតនិងគ្រឿងអលង្ការជាច្រើនទៀតពីផ្ទះរបស់អ្នកភូមិមួយចំនួនយោងតាមម្ចាស់ផ្ទះដែលត្រូវបានកងកម្លាំងសន្តិសុខនិងពួកយោធាប្លន់បានដឹងថាទំនិញដែលបានលួចនោះបើគិតជាទឹកប្រាក់គឺចំនួន7លានកយ៉ាត់វាគឺជាអំពើប្លន់ប្រដាប់អាវុធនៅពេលដែលកងកម្លាំងសន្តិសុខបានបញ្ឈប់ឡានរបស់ពួកគេនៅពីមុខផ្ទះរបស់ខ្ញុំហើយពួកគេក៏បានលួចចូលមកផ្ទះរបស់ខ្ញុំហើយគំរាមបាញ់ប្រហារទៀតផងនៅពេលដែលពួកគេបានបើកទ្វារចូលក្នុងផ្ទះរបស់ខ្ញុំហើយនោះពួកគេក៏បានលួចយករបស់មានតម្លៃទាំងអស់ដែលមាននៅក្នុងផ្ទះរបស់ខ្ញុំអ្នកភូមិភីស៊ីកនម្នាក់បាននិយាយថាកងកម្លាំងសន្តិសុខបានលួចប្រាក់របស់គាត់អស់ចំនួន 1.5 លានកយ៉ាត់និងស្បៀងអាហារមួយចំនួនទៀតចេញពីទូទឹកកកក្នុងផ្ទះរបស់គាត់ហើយបានបំបែកប្រដាប់ប្រដាធ្វើម្ហូបអាហាររបស់គាត់ចោលទៀតផងពួកគេក៏បានរឹបអូសយកផ្ទះផ្សេងទៀតនៅក្នុងភូមិផងដែរប្រជាជនក្នុងតំបន់បាននិយាយថាសកម្មជននិងអ្នកដែលគ្រប់គ្រងខាងផ្នែកហិរញ្ញវត្ថុប្រឆាំងនឹងការធ្វើបាតកម្មប្រឆាំងនឹងរបបយោធាត្រូវបានកំណត់គោលដៅទៅលើពួកគេដោយការលួចប្លន់ពីសំណាក់កងកម្លាំងសន្តិសុខរថយន្តទាហាននិងប៉ូលីសចំនួន4នាក់បានធ្វើដំណើរពេញភូមិចំនួន4ផ្សេងទៀតនៅក្នុងសង្កាត់ថ្វាន់និងបានបំបែកកម្លាំងចូលផ្ទះយ៉ាងតិចណាស់5កន្លែងដោយទាហាននិងប៉ូលីសទាំងនោះបានរឹបអូសយកទ្រព្យសម្បត្តិមួយចំនួននិងស្វែងរកផោះតាំងផ្សេងផ្សេងដើម្បីចោទប្រកាន់ទៅលើពួកគេចំណែកឯនៅជិតតំបន់ព្រំដែននៅនោះវិញកងទ័ពអៃក្រិកជិនឬហៅកាត់ថា KIA បានបាញ់កំភ្លើងធំទៅកាន់ស្ថានីយ៍ប៉ោះប៉ូលីសមួយនៅក្នុងទីក្រុងផាកានដែលជាមជ្ឈមណ្ឌលរុករោរ៉ែត្បូងរបស់ប្រទេសមីយ៉ាន់ម៉ាដែលមានទីលំនៅនៅក្នុងរដ្ឋកាឈិនកាលពីព្រឹកថ្ងៃប្រហ័សកន្លងទៅថ្មីៗនេះមន្ត្រីព័ត៌មានម្នាក់គឺលោកវរៈសនីអេកណៅប៊ូរបស់កងទ័ពឯករាជ្យកាឈិនឬ KIA បានបញ្ជាក់ថាពួកកងទ័ពបានប្រើប្រាស់កំភ្លើងធំដើម្បីបាញ់ផ្ទាក់ទៅលើប៉ោះប៉ូលីសណាម៉ាវដែលមានទីតាំងស្ថិតនៅភូមិសេកមូកាលពីថ្ងៃប្រហ័សដើម្បីប្រឆាំងនឹងទីបញ្ជាការរបស់កងជីវពលប្រជាជនសឹមនីហើយកងជីវពលមួយនេះត្រូវបានគ្រប់គ្រងដោយយោធាមីយ៉ាន់ម៉ាស្ថានីយ៍ប៉ោះប៉ូលីសបានផ្ដល់សន្តិសុខសម្រាប់រ៉ែត្បូងនៅផាកានវាមិនមែនជាការប៉ះទង្គិចគ្នាទេ KIA ក៏បានបាញ់កំភ្លើងធំទៅលើទីតាំងរបស់កងជីវពលប្រជាជននៅឯណាមហៅពួកអ្នកស្រុកដែលរស់នៅទីនោះបាននិយាយថាពួកគេបានលឺស្នូកំភ្លើងធំនឹងការផ្ទុះនៅទីតាំងនោះកាលពីថ្ងៃប្រហ័សអ្នកស្រុកម្នាក់បាននិយាយប្រាប់ទៅកាន់អេរ៉ាវឌីថាខ្ញុំបានលឺស្នូសម្លេងនៃការបាញ់ផ្លោងចេញពីកំភ្លើងធំប្រហែលជាចំនួន6គ្រាប់កាលពីព្រឹកព្រលឹមថ្ងៃប្រហ័សនៅឯម៉ាក់ឡាក់ហើយខ្ញុំក៏បានលឺស្នូសម្លេងកំភ្លើងមួយចំនួនបានផ្ទុះឡើងនៅឯសេកមូពេលថ្ងៃត្រង់រហូតមកដល់ពេលនេះខ្ញុំមិនបានដឹងអំពីចំនួននៃអ្នកស្លាប់និងរបួសនោះទេមានអ្នកស្រុកចំនួន4នាក់បាននិយាយថាពួកគេបានលឺស្នូកំភ្លើងការពិព្រឹកថ្ងៃប្រហ័សនឹងពេលថ្ងៃត្រង់ប៉ុន្តែលោកវិរៈសនីអេកណាប៊ូបាននិយាយថាគាត់មិនបានដឹងអំពីការវាយប្រហារនៅពេលថ្ងៃនោះទេក្រុមប្រឹក្សារដ្ឋបាលរបស់ពួកយោធាមិនបាននិយាយអ្វីទាំងអស់ចំពោះការវាយប្រហារដោយកំភ្លើងធំទៅកាន់ប៉ោះយោធានោះទេកងវិរៈសនីតូចលេខ9របស់កងកម្លាំងឯករាជ្យកាឈិន KIA បានប្រាប់ទៅកាន់អ្នកស្រុកប៉ាកានកាលពីសប្តាហ៍នេះថាពួកគេមិនបានអនុញ្ញាតឲ្យកងកម្លាំងពួកយោធាប្រើសាលារៀននិងអគារសាសនាសម្រាប់ធ្វើជាទីស្នាក់នៅបានឡើយកងកម្លាំងឯករាជ្យកាឈិនក៏បានគម្រាមដាក់ទណ្ឌកម្មចំពោះជនណាដែលប្រើប្រាស់យានយន្តរបស់ពួកគេដើម្បីផ្ដល់អាវុធនិងស្បៀងអាហារសម្រាប់ពួកយោធាទាំងនោះ
ทบงคือจีอาชีพการมวยแต่พอดอประจำโน้ตดอสำคัญบอมพอดสำหรับผู้โยธีโยธีผู้เมียโลกดำสนัยมินองเล่หนังกองกำลังไอกริกชินเคไอเอพร้อมบานจอจ่าปีบอดชกบานจีมวยคณีรุ่ยมาดองให้การปีขายธนูนักน้องกำลังเปย์มนการเพื่อรับประหาโยธีกองกำลังไอกริกชินบานปรุงเมียนซองสักรุ่ยมาดองให้แต่เลือกผู้โยธีหายบานห้ามกับอ้อยผู้กองต้อมวีทเวอร์บานแต่เลือกเนตโตวากชินโดยซ้อนแต่เพียบดำใบประช่างนั่งระบอบศึกกู้รมลึกพองได้ถ้าการปิดง่ายตีปรำใบคายมินเนียมีนจุนซีเวิลจำนวนปีเนี่ยตระบานกำลังซ่อนแต่สกมันสำหรับในขนมการบังกราบมุ้ยแต่เลือกกรมปาตะกอได้ประช่างนั่งระบอบศึกได้มีนตีตั้งสัตว์ในขนมรถมีกีนาใบง่ายบรรทอดปีการสำหรับผู้ปาตะกอขนมรถมีกีนานี่กองกำลังไอกริกชินบานบังกาวีประหาย่างสันทุบแต่เลือกตีตั้งโยเทียมมุ้ยกันไหลนู้ไอพักการหนึ่งบานวีประหาแต่เลือกตีตั้งโยเทียมมุ้ยจำนวนเซนติเอตได้มีนตีตั้งสัตว์ในกรงอินจังหยางการปิดง่ายตีดอกพรำคายมินีจุดในไอเปสกัดจุดพิเศษระบบองค์การสหประชาชาติอันหนึ่งหนึ่งโจมกันประเทศพูมีตามระยะไทยบรรทุกใบจีบุโยที่แรงตุกกระดอยสิกไดรีการมวยระบบซาระปอร์มินมิซิมาบันเดนธาลูกชายคริสเตียนเซ็กเนอร์บิเกเนอร์กำปองสวายโรคเจาะโจขนมประเทศพูมีได้จีบนายมวยในเปสกัดการระบบลูกชายขนมถนัดจีบเรสต์พิเศษระบบอาเกลเลคาติกาองค์การสหประชาชาติลูกอันโตนิโอโกเตรสดับใบพินาศตัดพิบเจสได้ในการตู้อำเภอฮังซานในขนมประเทศพูมีหนึ่งการร้อยหน่อยมีนการวอลตระลับตะวินในรูปแบบประชีตตะไตได้บานจูบกรุธนาได้ซาแต่การทัวร์รับประหารรูปแบบผู้โยธีการไปทั้งไอตีมวยกุมเพียนุเนตนองพีองการสหประชีจิตคือโลกสเตฟานีโดยเฉลิมบานทัวร์สิกได้ทลายการโดยนี่ไอสิกได้ทลายการนุตระบังกิมเมอร์เคิร์นตัวเลือกเกฮัตมัวมวยรูปแบบองการสหประชีจิตเนตนองพีรูปนุบานทลายตะการตีกรองยูยอขนมซันเดสซาร์ปอร์มีนมวยตะการเนตซาร์ปอร์มีนถาลูกชายสิกเนอร์บิกเนอร์กับปงสไวโรคในขนมดมนาการสไวโรคเจาะโจลในขนมประเทศพูมีบรรทุกใบจีกระติสันนี่ผมมีเพียบซ้อมสลบสำหรับลูกชายกันหน่อยหายบรรทุกใบจีมีการเรียงตุบปีสำนักปุยโยธียานากันหน่อยก่อนแนะนำเปียสเตฟานีโดยเฉพาะบานไปเจียเตียถามนหนังลูกชายสำหรับถัดเติร์ดทัวร์ดมนาตะการประเทศพูมีคือลูกชายบานฉลองกัดการประชุมพิเศษจมวยหนังเนจจำเนียงภายในสัตว์มนุษย์ระบบองการสหประชาชาติองปีสถานเพียบจังไกรในขนมประเทศพูมีนี่รู้จักหายตามแนะนำเปียรูปนู่คือลูกชายได้เจียเปียสกัดจุนดมนางระบบหาเกลเลคาติกาลูกชายสิกเนอร์บิกเนอร์นั่งทัวร์ดมนาดมใบกับนอตโกดาวในขนมประเทศพูมีตามระยะประเทศจัดขาจบหนังประเทศพูมีน้องนู่ก็มีประเทศไทยพองได้ลูกชายเปสกะจนรูปนู่รวมแตงลูกทอมมาอินทรูก่อเชียร์เปรซัดพิเศษระบบองการสหประชาชาติดำใบประเทศพูมีสแตบานมีการปฏิญาจัดถาสวัยโรคกาอันตรากุมถึงอ้อดำใบบรรจับระบบปลอดประหารระบบผู้โยธีอ่อยบางขนมเปชับชับขังมุกนี้ปรุธาประชาชนพูมีแต่บานเจงแต่ทั่วปฏิกรรมจีเรียงรอดไงตุบใบเตอร์สลับบัดบ้องอายุชีวิตกระดอยปรุตายประชาชนถึงอ้อนู่มันเตอร์กากาดักนอมระบบผู้โยธีนุตีลูกทันเนี่ยนโยบายดอลลาร์ใบชิ้นมือระบบกันนะปะ NLD ได้บานบ่มรากาจีประเทศสเปียขนมกลมลงรัตการระบบลูกชายองซานเซจีหายบานรถเก๋งคลุ้นปีกาจับคลุ้นบานมันเจ้าท่าไปเรียนนี่คืออับอ้วนอ่ะหายจีกาทเวเตระบบประเทศจนพูมีนำใบมือชิบะท่าแต่ไอต่อสู้ประชังหนึ่งระบบดอกขมเอาเงินนี่บานยุบนาเตียนเนี่ยนโยบายปะลูกชายสู้จีได้บานรถเก๋งปีระบบยังขนมระบบผู้โยธีนู่แต่บานกี่ซองใส่ท่าคือกำปองไต่บ่งเกาะกำลังตบในไพรพันแดรวมชิ้นวิ่งนี่ดมนางเรียกในคณะปะสมปองเชียดดมใบประชีตปไต่ได้เติมไปสัมเพรย์ได้จบชนะดักน้องสพีบ้านสมไรบ่งการสพีสมเอามวยได้เข้าทางคณะกรรมการดมนางสพีหายประกาศจราจรระบบรถประหารสพีสมเอานี่บ้านสมไรตั้งตั้งปริศพิเศษมันเนี่ยชิ้นวิ่งทำบันทึกซาซาบันทึกรูปนุ่มบ้านทลายดักน้องซาระปอร์มีนดอลใบมวยระบบกระไรขันตบวงกาปิดไงประหอที่ดมวยมินิธาลูกบ้านเคาะชัดนะจำพวกบ้านแต่เก่าตัวระบบกรมประติกรมปรึกษาองค์การสหประชาชาติปรุโลกจำไม่เจ้าทับเป็นนี่ผู้รัฐภูมิเมืองเล่นตระการให้สกรรมอภิบทลายการเก่าตัวเอาไว้ในพวกเกตระการนั่นคือสกรรมอภิบสิ่งใดทลายการขมิ้นต่ำงุ่นเอาพวกโยธีมันสลายฉบับความนุติโลกรมปึ้งท่าองค์การนี่นั่งเหมือนชูนกองตบหมู่ขี้บ้านชับบมพอดนักน้องกระสายพเนจรได้กระทำสังเครียมซีเวิลไอหนังประตูหลังบ่าวภูมิเมืองดำนอสายชีบันตวนลูกซาซาก็ตะตุ้ยเอาองค์การสหประชาชาติจังดำนอสายมุ่ยติดโดยมันอันยานอ้อยประเทศในขนมปีพบลกนี่ลูกอาวุธอ้อยภูมินุติโดยซาแต่เป็นนี่บุโยธีมันสำหรับโปรตุนเองอ๋อรอบร้อยเนี่ยเหรอสำหรับลูกบรรดาซาซาอย่างหอยนาเมียนสดเทศในย่อมถ่าระบบโยธีก็ฉับนู่หนึ่งดูระล่มฉับฉับคือมันอายุรูปบ้านมวยชั้นนำนุติสิกไดรีกาจังกรอยนี่บ้านได้ดังถ่า
บาตกอภูมิสลับการล้างดอยเชียงปีร้อยสามสมุยเนี่ยเฮยอาเกียเลคาติกาองกาสหประชาชาติอังโตนิโอโกเตรสเลียมเพลียมเหมือนต่อปีจำนวนบาตกอสลับการตะการล้างคือลูกบ้านประกาศถ่านึ่งบรรจุปีสกัดจนระบบคลุ่นตะการประเทศภูมิตัวใบจะลงมันตัวบานกาบักเพลิงคิวปีกรมประชาสันติสุของกาสหประชาชาติกันได้ไหมอาเกียเลคาติกาองโตนิโอโกเตรสบ้านมีเจตีถ่าบ่าวผมมีน้ำนอสไลปีเวเลนุติประชาชนภูมิเมียตระบาลพวกโยธีสำหรับการแต่งมีนจำนวนการหลังหายปะปอลทุนทุนนะดอสิกได้ทลายทุนรบมันดูโลกบ้านตัวตุยถ้ากรมประชาสันติสุของค์การสหประชาชาติเติร์ดแต่บัญชีในสิกได้สำหรับมวยรังมอมจิตทำไมมาตอนเตียนจีมวยนังการเพื่ออันตรากุมเจียสได้ต่อการประเทศภูมิเมียขนองกำลองอำเภอหังสาบตู้อย่างคลังนี่ประเทศพิเศษรบมลูกใส่องค์สันติจีกระโดดจีไออาเกอริจตุภูมิประจำเนื้อไอองค์การสหประชาชาติคือลูกชายมณฑลบานตัวตุ้ยเจี๊ยทำไมสมอยองกาสะประชาชาติบรรจุกองกำลังและซาซอนจะสกปรกลุ่นชีบันตอนดำใบตบสกัดอ่อยบานในอำเภอหังซาระบบพัวโยธีดำนางลูกชายองซานจะชี้กับบานตัวตุ้ยเจี๊ยถ่าเก๋เหมือนตกอ่อยพัวโยธีครุบกรงอำนาจบานยุนเตะรูปเป็นนี่ประชาชนเลยรู้นึกกล่าวมรบบพัวโยธีบานเตี๋ยหายดูรตัวระบบประเทศนี่กับบานเจงศิษย์ได้เรียกการมุ่ยจังกรอยเปียปอนหนึ่งวัตมีระบบลูกชายมณฑลเนื้อเลือดชาอันตรายชีวิตโดยโยธีมันเช่นการจับคลุนปริศต์ปิเศษภูมิประจำเนื้อไอองกาสหประชาชาตินี่โดยทางลูกกรอนไตจีปริศต์แต่งตั้งโดยเกณฑ์นักกรรมธิการได้แต่งตั้งโดยสภีข้อฉบับมุ่ยหายบานปรับพฤติอำเภอขบวนจีนสำหรับไปดามเปอร์หังซาการแต่ตู้อย่างขลังกรมรถอัญญาในตุลาการอุกฤษกรรมประชังเนื้อมนุษย์ชีวิตได้หาการท้าไอซีซีบานบังการบันไดซื้อกาหรือบอกลุ้นชีวิตตอนดำใบโปรโมพอตังไอกระซาสมนมเรื่องประชังหนังปุ้ยโยธีเนื้อเสื้อองเกตระบบกรมัญญาพิเศษนี่บ้านหนุ่มปีวันเดียวตะการองกาสุดมนุษย์น้องสกหนึ่งอันตรายเจี๊ยตั้งอ่ออ่อยจู่โปรโมพอตังกับนัดมุกสัญญาระบบกรมรถประหาหายทุกการประชังหนังปุ้ยโยธีภูมิกรมเนื้อเสื้อองเกตในรถอันยาพิเศษบ้านสมรจบังการบันไดระบบคลุ่นโดยนี่บรรทบปีเนื้อเรียกการพิเศษระบบองกาสหประชาชาติโลกธรรมะอินทรูบ้านตัวตุ้ยถ่าสลากได้พิเศษระบบองกาสหประชาชาติตรวจโจเปปปอนด์ได้ตรวจหายตรวจก่อสร้างสมนมเรื่องประชังหนึ่งไม่รับประหาปีบัตรอุกฤษกรรมประชังหนึ่งมนุษย์สิจินรวยแล้วนี่ดำเนาะชีมระบบประชาชนดำใบเสรีเพียบหนึ่งประชีตปไตยทะเลปุ่มลูกไงนานุติจีมุ่ยหนึ่งสถานะเพียบดอกกระดาษกุกนี่ชุมในไอสมได้สังกัดตะลิงและฝรั่งเศสบานเจนในสิ่งใดทลายการระบบประอังมุ่ยปีบริวาติกังทวีปเอรอบได้เป็นเจ้าท่าประอังหนึ่งยินตะการประเทศผู้มีฉับฉับนี่ดำใบสมองว่าผู้โยธีชกบังสำลับจนซีเวิร์ลคลุนไอเตียตึหายประอังมีมันตู้ท่าประอังสกจัดลดจังกุ้งในจังพวกมุกโยธีเอาแต่ผู้โยธีโยโปรมันชอบอำเภอหึงสาสมได้ปะฝรั่งเศสถ้าพระองค์เปรียบบานหนึ่งเปรียบเสด็จมือรูปในกิจศาสนาหนึ่งมนุษย์ถั่วพระองค์จิ้มไม่ศาสนาคาทอลิกหลบเยี่ยงตะการประเทศภูมิเนื้อขนมชนามได้หลักสรีองซานสจีหนึ่งกันนักปะสมปองเชียดดำใบประชีตะปไตดักนอมประเทศขนมกำลังเป็นนู่พระองค์บานจูบหนึ่งอดัมสันในมิ่งนังเลงหายบานสันตเนียขณีปีสันตผีหนึ่งอำเภออ่ะหึงซานเนื้อขนมประเทศภูมิปนใต้สถานอภิบจังกรอยนี่สมได้ซองปะฝรั่งเศสบานเมียนเปรมตูถ่าเวียกือจีเรื่องอักระบังพัดหนังน้องประเทศภูมิจิตทำไมมาดองเตียนตลอดตะรกเนสเรสเรกเนอร์เบกเนอร์แอนนอวิงได้จีเปสกะจนระบบหักเกลิกาติกาองกาสหประชาชาติลูกอองโตนิโอโกเตรสได้กับปงสวายรกเพลย์โจประเทศภูมิตมนงจีลูกใส่โจตามประเทศไทยในเปได้กองตอบไทยกับปงรีบจำจมร่มเชียดได้ในประเทศภูมิดำใบตัวจนเพียคลุ่นภูมิได้รถกระจายปีระบบสักลูกใส่สเตรกเนอร์เบกเนอร์บานมีพันธกาโจตะการประเทศภูมิตั้งปีมุนสถานอภิบเละโจขนมเปอร์ฮังซาทีนูใบหน้ากระดอยสำหรับปาตะกอนเนอร์แต่ตุนตึงรงจำการมกดอกองตบมุคิวรบองกาสหประชาชาติได้ปวดปาตะกอนตั้งแต่ใส่ถ่าดับใบเป็นจับระบบสักคือเตอร์ตะมีนวัตมีนรบกองตบมุคิวอำเปอร์ฮังซานขนมประเทศภูมิรวมปาตะกอนนั่งปุ้ยโยธีในระบบรอดประหารทั้งไอตีมวยกุมเปียตะบังกิริการมกถาก็โดยเจสังเครียมตาเฮยสารปอร์มีในวิดีโอไซจิพิซาพุ่มเมียบานเทอร์สิกไดรีการมองถาจับตั้งบีปัวโยธีบากาบังกราบตะลือปัวปาตะกอโดยกาบังสำหรับปาตะกอเตียนุคือจิกาวีประโยชน์ขณีรูเบียงสมัติเกจอาญาโทโยธีนังปาตะกอมือเติร์ดโดยเจสังเครียมซีเบิลโดยซาตะเพียกีตั้งปีมีนเลนธานมีนรถแนงกาปีคลุนโดยขณีเฮยปราบปรามเชียวใบบังกอกรุธนาดอยุจิบดโดยขณีบรรดาปัวโยธีปราบปรากำเพลิงกรอบปิดงี้กรุธนาบ่มพดตะเลืออายุชีวิตปาตะกอเฮยปาตะกอปราบปรากดอบสั่งหนึ่งบังกรอบสนาหรือหาวทับพรุ่ยนี่บ่ตามสิ่งใดทลายการบอเอราวดีจับตั้งปีทั้งไงตัดสัปดาห์นี้หมอคือปัวปาตะกอสวายโรคอาวุธการหนังใดเฮยปาตะกอคลาชนายอาวุธขนองสลบคือดำใบบังตะเลือปัวโยธีวิ่ง
กาวีประยุทธ์คนนี้ดอกบังโฮเชียนนี่การมีตามกรงทมทมโดยเจตีกรงยองกุลมันเดลีนังในปิดดาวอำเภอฮังซานในเจียซาพุ่มมีบานนอมอิสระกุมันระเจียสระได้คนนี้สระสระสระตัวประเทศมหาอำนาจคลาจุดตัวกันได้กันได้ในทั้งไงที่ดอกประมุ่นมีนี่สิกได้เรียกการมวยรบซาร์ปอร์มิ่นพุ่มมีมิซิมาบานจบสายตาลูกใส่สิกเนอร์เบกเนอร์กับปงสไวรกจระจู่ประเทศพุ่มมีได้จีบนายมวยในเปสกะการรบลูกใส่ขนมถนัดจีบเปรซ์ปิเซรบอาเกลีคาติกาองคาซาบริจิจิตลูกอองโตนิโอโกเตรดำใบปีนัดตัดพิบเจสได้ในการประตูอำเภอฮังซาเลือประเทศพุ่มมีนังการจำรอยมิ่นการเวิลมอกเวงเนอร์รบประจีตตะปไตได้บานกรุธนาโดยซาแต่การทวีรับประหารบปุโยเทียการปิดไงตีมวยกุมเพชรนุ่มเมาตามด้านจมวยนังนิยมในความมีอันตรายจิตจิตรัฐสภาสหรัฐอเมริกาอนุมัติสำนักสำนักฉบับเก่าตัวรับประหารในมิยามารัฐสภาสหรัฐอเมริกาอนุมัติเลือกสำนักฉบับเก่าตัวรับประหารโยเทียนในมิยามาโดยสำเร็จเพื่อชั้นเลือกลบการปิดไงสักตีดับประมวลคามิเนียสโลเปได้สมาชิกสภาบานบังการการริกลเลือกวิธีสักโคคัลได้โยเทียนมิยามาบานพระดำไปบังกราบปฏิกรรมตั้งปีเปโยเทียทัวรัฐประหารตุ้มและรัฐาปิบาจดชนะรบในสไลองซานสุจีกาปิดไงตีมวยกงแผงหมอกสำนักฉบับนี้ตระบานอนุวัตได้สำเร็จความตรอใบร้อยเก้าสับประใบตัวนังดับบุญนังสำเร็จอนุบวิทย์มวยสำเร็จประชังแตงอ้อนังสำเร็จอนุบวิทย์คือเชี่ยสำเร็จมกปีคณะปะสาเทียนารวดสิกได้สำเร็จนี้เก่าตัวรถประหารนังกาคุ้มครูนเมดักนอมซีเบิร์นเนียนเนียนมียามาตัวโดยชี่ออมเปียวนิวออมิงกาต้องเล่นเนี่ยจบคุ้มแตงอ้อนังเอาสมาชิกรัฐสภาจบชนะโจมเป็นเพียรกับบกครูนลายวิ่งรัฐสภาก็มาอนุมัติจำนวนการมวยเซนติปผ่องได้แปะป้อนตึงนักประเทศมียามาการปิดในประวัติตีดับประบายคามิเนียตามระยะการบกชนะสไลค์คอนโทรลนังมันมีการรบรบอาวุธมีระบบเนจรวมสำนักฉบับได้ดำเนินอันมีการอนุมัติปีประสภาบนคลายจิตฉบับนี้ดำเนินไอรัฐบาลบอลลูประเทศเนเธอร์แลนด์โจไบเดนดอร์ไบกาเตอร์สภีอังปีประกาศในครองประเทศมียามาวิธีนาการชาวตอบระบบล้วนจมพัวประกาศแต่งหนุ่มสมาชิกรัฐสภาโลกเกกอรีมิกได้ชื่อประธานคณะกรรมการคัดการประเทศในรัฐสภาเมื่อปีคณะปะประชาธิปไตยบ้านชมรุ่งเอาเมียงกาควบคุมจำนวนการนี้โลกบ้านในเย่โดยชนะถ่ายยังตั้งบัญชีเอาชนะถ่ายสหรัฐอเมริกกำปองแต่ตามด้านเมื่อหนึ่งควบคุมการสตาร์ลังวิ่งในลัทธิประชาธิปไตยครองประเทศมียามากองกำลังสันสกมียามาบ้านสำลักเนตโตวาประชังหนึ่งรถประหารโยธีอย่างเต็มประมุ่นเนี้ยกาปิดไงสักขณะแบบบรรดาประเทศในอาเซียนจุ่มร้อนเอามันชกอำเภออหังซาอำเภอหังซาให้ไอ้อาเกอร์ตุดในบรรดาประจำประเทศนี้บันเก้าโตเอาไว้ในพวกเกฮายท้าเชี่ยสกามาเพียบอัศรทอนหัวพรมแดนรบโยเทียมียามาดำนั่งรอตัวใบเชี่ยรบกุมนิประกาศโยเทียมียามานั่งมันโยสลบเนื้อสิกได้สำเร็จรบกรมประชาสัมพันธ์องค์การสหประชาชาติอย่างนักได้ในไงอาทิตย์ตีมาภายมวยคามิเนียฉน้ำปีปอนมาภายมวยนี้กรมประชาสัมพันธ์อังการสหประชาชาติรงจำเนื้อสิกไรสำเร็จจงคอยแต่ปนนอกนำไปจอมกอันตรากรมช่วยดอประชาชนประชาโปรตมียามาเนเปดอกไลคางบุกนี้ The good news although the military dictatorship of Myanmar does not agree with the UN Security Council's resolution on Sunday March 21st, 2021The UN Security Council is waiting only the final decision to intervene to help the people of Myanmar in the near of future. នាក់ស្រី រ៉ាវីណា សា អាសាដាម ដាហ្សានី អ្នកនាំពាក្យទីភ្នាក់ងារសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិបាននិយាយថាទីភ្នាក់ងាររបស់អ្នកស្រីនៅតែបន្តទទួលបានរបាយការណ៍គួរឲ្យព្រួយបារម្ភអំពីមនុស្សដែលត្រូវបានគេចាប់ខ្លួនតាមអំពើចិត្តត្រូវបានឃាត់ខ្លួនដោយបង្ខំនិងត្រូវបានវាយដំនិងរងទារុណកម្មយ៉ាងឃោរឃៅនៅពេលជាប់ឃុំឃាំងអ្នកស្រីបានថ្លែងថាមនុស្សជាង 2,084 នាក់ដែលនៅថឹកក្នុងការឃុំឃាំងតាមអំពើចិត្តនៅឡើយអ្នកស្រីបញ្ជាក់ដូចនេះថាមានអ្នកកសែតយ៉ាងហោចណាស់37នាក់ត្រូវបានចាប់ខ្លួនហើយក្នុងចំណោមនោះមាន19នាក់នៅថឹកក្នុងការឃុំឃាំងតាមអំពើចិត្តយ៉ាងហោចណាស់មានមនុស្ស5នាក់បានស្លាប់នៅពេលកំពុងជាប់ឃុំឃាំងនៅក្នុងរយៈពេលប៉ុន្មានសប្តាហ៍ចុងក្រោយនេះហើយសាកសពជនរងគ្រោះយ៉ាងតិច2នាក់មានសញ្ញាបង្ហាញឲ្យឃើញអំពីការវាយដំធ្ងន់ធ្ងរលើរាងកាយដែលអាចបញ្ជាក់ឲ្យឃើញថាពួកគេត្រូវបានធ្វើទារុណកម្មក្នុងពេលមួយថ្ងៃក្រោយមកមានការបង្ក្រាបដ៏ប្រឡាយកាលពីថ្ងៃអាទិត្យលើក្រុមបាតកោអាញាធរយោធាមីយ៉ាមីបានប្រកាស
มียามาบ้านประกาศประชาบัญญัติในขนมคงมวยจำนวนในขนมหนึ่งจุ่มเป็นตีกรองรองกุลในตีกรองมันเดลัยการในนี้เบียนในถ่านในเป็นนิชบัตโยเทียนหนึ่งตระอันวัดเลยจนซีบัลโดยเนี่ยประพฤติละเมิดตระกัดตัวโดยตลาการโยเทียหาปุ่กเกะเมียนสตอวาลังตลาการอุตโตลังรถเต้นังสกามจุนสกมุกจิจันอัมบานบ้านอัมพิวนิวเมียนกาดักตอนกรรมเศรษฐกิจนังบำรังมันเอาเมียนการลุกรุกดอลอาวุธตรมเมดักนอมรถประหารโยเทียมียามารถเต้ได้เมียนการุมลบสกมนุษย์ทุนทุนเนสไรคลายโดยชนไอถ่านในปีหน้าได้รัฐบาลปราชัยนัสไรเข้มสมโตจ่านัสไรชมดาซานีบันชันเจ้ากาอ้างรบอัญญาทอมิยามะได้ถากกรมฉบับอันตรายจิตปรตีเนียเนียขมิ้นสักเรียดใจขนมติดกาบติดขนมรบกล้วนนุ่มนัสไรบันในยิ่งถานี่คือจิตกาอ้างได้จีเรื่อยเรื่อยเลิกแรงดาวปรตีได้มีการรวมลบสักมนุษย์งงงนัสไรคลายจิตถาในตีหน้าในรัฐบาลปราชัยในขนมกาเปียสขนมกาเปียสมนุษย์หรือในขนมตีหน้าในรัฐบาลอนุวัติการรวมลบสมนุษย์ประช่างนั่งประเชียร์โปรดระบกล้วนเวียคือเชียร์กระตาปักเก็ตระบกสหกรมอันตรายจิตในขนมกาจัดวิธีนาการดำไปบรรจบอัมพีอัมเปอร์ฮังซานั่งเทียนียังนะเอาเมียนกาตัดตัวของไตรเนี่ยมันอาจยกกาเหมือนเชื่อใจในขนมติดกาติดขนมอ่างจีฮัดพอลุเตในเป็ดเนี่ยมันสำหรับประเชียร์โปรดล้วนไอหนุ่มมนตรีสักมนุษย์เนี่ยเนี่ยมันอมเปี้ยวเนี่ยดอลโยเทียมียามะเอาเหมือนชกกากับสำลักนังกาคงแทงปัตตะกอเนี่ยไซมิเชลบาสเล่อาแกสนองกาสักมนุษย์อังกาสะโปรจิจิตมันอมเปี้ยวเนี่ยดอลเนี่ยได้มีอัติโพลแตงอ้อเอาจัดวิธีนาการดับใบบรรจบอำเภอหางซาบ้องรัฐาบิบาโยเทียมียามะได้เฟอร์เลอร์โปรเชียโปรรอดระบอกขลุ่นจ้าเอาคน